నేను డాక్టర్ చావా ఆంజనేయుల్ని, సీనియర్ ఈఎన్టీ స్పెషలిస్ట్ని. ఇక్కడ ఏషియన్ ఈఎన్టీ కేర్ సెంటర్ని స్థాపించి హైదరాబాద్ పంజాగుట్లో అక్కడే ఈఎన్టీ డాక్టర్గా పనిచేస్తున్నాను. ఏషియన్ ఈఎన్టీ కేర్ సెంటర్లో చెవి, ముక్కు, గొంతు సమస్యలకి, వెనికిడి సమస్యలకి, ఎలర్జీ సమస్యలకి, వాయిస్ ప్రాబ్లమ్స్కి అన్ని రకాల టెస్టులు, అన్ని రకాల ట్రీట్మెంట్లు, మెడికల్ ట్రీట్మెంట్ కావచ్చు, సర్జరీ కావచ్చు, ఫిజియోథెరపీ కావచ్చు, ఇలా అన్ని రకాల ట్రీట్మెంట్లు కూడా మీకు అవైలబుల్లో ఉన్నాయి. మనం చెవికి సంబంధించి చూసినట్టయితే కాక్లో వెస్టిబులర్ ల్యాబ్, దీంట్లో వినికిడి సమస్యలకి, వెస్టిబులర్ నర్వ్ సంబంధించిన వెంపు, విఎన్జి టెస్ట్ అన్నీ ఉన్నాయన్నమాట. దీంతో మనం వినికిడికి సంబంధించింది ఎంత తక్కువ ఉంది, వెస్టిబులర్ నర్వ్స్ ఎంత వీక్గా ఉన్నాయి, తలదిరగటానికి కారణం ఏంటి పూర్తిగా తెలుసుకొని దానికి అవసరమైన ట్రీట్మెంట్ మనం ఇవ్వచ్చు. అలానే ఎలర్జీ ప్రాబ్లమ్స్ ఉన్నట్టయితే దేనికి ఎలర్జీ ఉంది, ఎంత ఇంటెన్సిటీలో ఎలర్జీ ఉంది అనేది మనం ఎలర్జిక్ స్కిన్ ప్రిక్ టెస్ట్ ద్వారా తెలుసుకొని దానికి ప్రాపర్గా ట్రీట్మెంట్ ఇచ్చుకుంటా దాన్ని అవాయిడ్ చేసినట్లయితే మీరు కంప్లీట్గా ఎలర్జీ నుంచి, ఎలర్జిక్ రైనైటిస్, ఎలర్జిక్ ఫెరింజైటిస్, ఎలర్జీ, ఆస్తమా, వీటన్నిటి నుంచి కూడా మీరు నయం కాగలుగుతారు. అలానే వాయిస్ ప్రాబ్లం ఏదైనా ఉన్నట్టయితే వాళ్ళకి లెరింగోస్కోపీ, వీడియో లెరింగోస్కోపీ ద్వారా వోకల్ కార్డ్ని అసెస్ చేసి దాని తర్వాత స్పీచ్ అసెస్మెంట్ చేసి స్పీచ్ థెరపిస్ట్ ద్వారా కూడా ఎవాల్యుయేషన్ చేసుకొని అవసరమైన ట్రీట్మెంట్, సపోజ్ వోకల్ నాడ్యూలు, వోకల్ పాలిప్స్ ఉన్నాయనుకోండి, చిన్న సర్జరీ ద్వారా వాటిని తీసేస్తాం. అలా కాకుండా వోకల్ కార్డ్స్ నార్మల్గా ఉండి బ్రీతీ వాయిస్, ఓర్సినెస్ ఉందంటే స్పీచ్ థెరపీ ద్వారా, అలానే ఫ్యూబ్రోపోనియా అలాంటిది ఉంటే కూడా స్పీచ్ థెరపీ ద్వారా మనం చాలామందికి నయం చేయగలుగుతాం అనమాట. చాలా తక్కువ మందిలోనే ఈ ఫ్యూబ్రోపోనియా కేసులో మనం వాయిస్ సర్జరీ చేసి ఫీమేల్స్కి ఫీమేల్ వాయిస్, మేల్స్కి మేల్ వాయిస్ అట్లా ప్రాపర్గా మనం ఇంప్రూవ్ చేయగలుగుతాం. సో ఇవాళ మనకి యూజువల్గా ఈఎన్టీ ప్రాబ్లమ్స్ సంబంధించి కానీ, ఎలర్జీ ప్రాబ్లమ్స్ సంబంధించి కానీ, వాయిస్ ప్రాబ్లమ్స్ సంబంధించి కానీ మనం చేయలేదంటూ లేదండి. ఆల్మోస్ట్ అన్ని రకాల ట్రీట్మెంట్స్, అన్ని రకాల ప్రాబ్లమ్స్కి ట్రీట్మెంట్స్ ఉన్నాయి. అన్ని రకాల ప్రాబ్లమ్స్ని కూడా మనం ఇంప్రూవ్ చేసుకొని పేషెంట్కి నార్మల్ సిచ్యువేషన్, అంటే హీరింగ్ తగ్గితే హీరింగ్ని ఇంప్రూవ్ చేయటం, వాయిస్ తగ్గితే వాయిస్ని ఇంప్రూవ్ చేయటం, ఒకవేళ ఎలర్జీ ప్రాబ్లం ఎలర్జీని పూర్తి క్యూర్ చేయటం, బ్రీతింగ్ ప్రాబ్లం ఉన్నట్లయితే ఎయిర్వేని మంచిగా ఇంప్రూవ్ చేయటం, స్నోరింగ్ ప్రాబ్లం ఉన్నట్టయితే స్నోరింగ్ తగ్గించడం, ఇలా ఏ రకమైన ఈఎన్టీ ప్రాబ్లమ్స్ కూడా మనం పూర్తిగా నయం చేయగలుగుతున్నాం. ఇవాళ మనం చూసినట్టయితే కరోనా అనేది కమ్యూనిటీ స్టేజ్లో ఉందండి. ఆల్మోస్ట్ ఎవరైనా ఎఫెక్ట్ కావచ్చు, ఇక్కడ అక్కడ అనే లేదు, ప్రతి ఒక్కరిళ్లలోనూ ఉందన్నమాట. తుఫాన్లా ఉంది, ప్రతి చోట ఉంది, రోజు రోజుకి పెరిగిపోతుంది. దీని నుంచి దేశంలో ఎమర్జెన్సీ పెరిగిపోయింది, ఎక్కడ ఆక్సిజన్ లేవు, హాస్పిటల్స్ అన్నీ ఫుల్గా ఉన్నాయి, ప్రతి చోట కూడా మెయిన్గా ఆక్సిజన్ ట్రీట్మెంట్లే నడుస్తున్నాయి అన్నమాట. చాలామంది రికవరీ అయినా కూడా చాలా ఎక్కువ మంది కూడా ప్రాణాలు కోల్పోతున్నారు. ఒకప్పుడుతో పోలిస్తే ఇవాళ ఈ 1 monthలో మన కరోనా అనేది చాలా ప్రాణాంతకమైన వ్యాధిలా అయిపోయిందన్నమాట. అది ఎవరికి ఇంప్రూవ్ అవుతుంది, ఎవరికి డిటరేట్ చేస్తుంది అనేది చెప్పడం కూడా కష్టం అన్నమాట. కొంతమందికి ఫాస్ట్ డిటరేషన్ అవుతుంది, కొంతమంది చాలా తొందరగా రికవర్ అవుతున్నారు. ఇప్పుడు చూసినట్టయితే మనం ఇనిషియల్ స్టేజ్లో అసలు దగ్గు వస్తుంది సాధారణంగా ఎక్కువ మందికి. ఈ దగ్గు కరోనా నుంచి వచ్చిందా లేదనేది ఎలా తెలుసుకోవటం చాలా ఈజీ అండి. సపోజ్గా మనకి ఇరిటేటివ్ కాఫ్ ఉన్నట్టయితే సింపుల్గా గొంతు నుంచి అంటుంటాం అన్నమాట, కొంచెం నీళ్ళు తాగంలోనే తగ్గిద్ది. వాళ్ళకి జ్వరం ఉండదు, మాట మారటం ఉండదు, బ్రీతింగ్ డిఫికల్టీ ఉండదు. దీన్ని ఎలర్జిక్ కాఫ్, ఇరిటేటివ్ కాఫ్, ఫెరింజల్ కాఫ్ అంటాం అన్నమాట. ఇది మనం చాలా ఈజీ కనుక్కోవటం, వాళ్ళకి ఎలాంటి ఇబ్బంది ఉండదు, వాళ్ళకి అసలు చెస్ట్ మీద ప్రెషరే పడదు. ఎందుకంటే వాళ్ళ దగ్గంతా గొంతు దగ్గర నుంచే వస్తుంటుంది. యూజువల్గా వాళ్ళు సిప్ ఆఫ్ వాటర్ తాగితే మళ్ళీ 10 minutes బాగుంటుంది, మళ్ళీ దగ్గు వస్తుంటుంది. బట్ స్టిల్ మనం దీన్ని కరోనా కాఫ్ నుంచి డిఫరెన్షియేట్ చేయడం చాలా ఇంపార్టెంట్ అండి. ఎస్పెషల్లీ ఏ మ్యాన్కి ఏ మాత్రం దగ్గు వస్తున్నా, ఆ గొంతులో దగ్గుతో పాటు గొంతులో నొప్పి లాంటిది ఉంటున్నా, ఛాతి నొప్పి వస్తున్నా, ఛాతి మజిల్స్ కూడా దగ్గాల్సి ఉపయోగపడుతున్నా, జ్వరం వస్తున్నా, బాడీ పెయిన్స్ ఉన్నా, ముక్కులమ్మిటి కారుతున్నా, ముక్కు వెనక భాగంలో మంటగా ఉన్నా కూడా మనం కరోనాని ఈజీగా సస్పెక్ట్ చేయండి. ఇప్పుడున్న పరిస్థితుల్లో మనం కరోనాని ఎట్టి పరిస్థితుల్లో నెగ్లెక్ట్ చేయడం మంచిది కాదనమాట. ఈ దగ్గు మనకు కంటిన్యూస్గా ఉంటా, దగ్గుతో పాటు కఫం లాంటిది వస్తున్నా, ఆ దగ్గు ఎస్పెషలీ గొంతులో నొప్పి ఉండి దగ్గు వచ్చి జ్వరం వచ్చిందంటే మటుకు మనం కరోనాని సస్పెక్ట్ చేయాలి, టెస్ట్ చేసుకోవాలి, కరోనాలానే ట్రీట్మెంట్ తీసుకోవాలి. ఎందుకంటే ఈ పేషెంట్లు ఎంత తొందరగా డిటరేట్ అవుతారని కూడా చెప్పలేము. ఎందుకంటే ఈ కరోనా అనేది ఒకసారి గొంతు నుంచి లంగ్స్ పోయి అక్కడ బ్లడ్ వెజల్స్ని అటాక్ చేసి బ్లడ్ వెజల్స్లో కనుక క్లాటింగ్ కనుక వచ్చి బ్లడ్ క్లాట్ అయినట్టే మటుకి వెరీ డిఫికల్ట్ టు రివైవ్ అనమాట. వాళ్ళకి చాలా సీరియస్, ఆక్సిజన్ లెవెల్ చాలా ఎక్కువ అవసరం అవుతాయి, చాలా సీరియస్ కూడా అయ్యే అవకాశం ఉంటుందన్నమాట. సో ఎట్టి పరిస్థితుల్లో నెగ్లెక్ట్ చేయొద్దు. సింపుల్గా ఏంటంటే మనం ఈ కరోనా కాఫ్, నాన్ కరోనా కాఫ్లో మీకు ఎలాంటి ఇబ్బంది ఉండదు, సింపుల్ కాఫ్ వస్తుంటుంది.
కరోనా దాంట్లో ఫోర్సిబుల్ కాఫ్ వస్తుంది, గొంతు నొప్పి వస్తుంది, ముక్కుల మీద కారుతుంటుంది, బాడీ పెయిన్స్ ఉంటాయి, చెస్ట్ టైట్నెస్ వస్తుంది, బ్రీతింగ్ డిఫికల్టీ ఉంటుంది. సో ఈ విధంగా మీరు డిఫరెన్షియేట్ చేసుకోండి. బట్ ఏ మాత్రం కూడా కాఫ్ ఉన్నట్లయితే ఎట్టి పరిస్థితుల్లోనూ ఒకసారి కరోనా టెస్ట్ చేయించుకోవటం మంచిదన్నమాట. ఒకవేళ కరోనా నెగిటివ్ ఉండి పెద్ద కాఫ్ ఏమి లేకపోతే, సింపుల్ కాఫ్ త్రోటుతున్నట్టయితే, ఎలర్జీ ట్యాబ్లెట్, గ్యాస్ ట్రబుల్ ఉన్నట్టయితే ఆ గ్యాస్ తగ్గటానికి గ్యాస్ ట్యాబ్లెట్ వాడుకున్నట్టయితే మనకి ఈ దగ్గు తగ్గి పూర్తిగా నయమైపోతుంది. ఏమాత్రం కరోనా సస్పిషన్, కరోనాకు సంబంధించినట్టు ఫీవర్ కానీ, చెస్ట్ టైట్నెస్ కానీ, చెస్ట్ పెయిన్ కానీ, ఆక్సిజన్ లెవెల్స్ కానీ తగ్గుతున్నట్లయితే ఇమీడియట్గా మనం హాస్పిటల్కి వెళ్ళి ఇనిషియల్గా ట్రీట్మెంట్ స్టార్ట్ చేసుకున్నట్టయితే పేషెంట్ సివియర్ స్టేజ్కి పోకుండా, సివియర్ లైఫ్ థ్రెటనింగ్ కండిషన్కి వెళ్లకుండా ఎక్కువ మంది రికవరీ అవుతారనమాట.